చమకం 4వ అనువాకం. ఓం ఊర్కచ మే సునృతాచ మే పయచ్చ మే రసచ్చ మే కృతంచ మే మధుచ మే సగ్ధిచ్చ మే సపీతిచ్చ మే కృషిచ్చ మే పుష్టిచ్చ మే జేత్రంచ మే ఔద్విత్యంచ మే రయచ్చ మే రాయచ్చ మే పుష్టంచ మే పుష్టిచ్చ మే విభుచ మే ప్రభుచ మే బహుచ మే భూయచ్చ మే పూర్ణంచ మే పూర్ణతరంచ మే క్షితిచ్చ మే కుయావాచ్చ మే అన్నంచ మే క్షుచ్చ మే వ్రీహాయాచ్చ మే యావాచ్చ మే మాషాచ్చ మే తిలాచ్చ మే ముద్గాచ్చ మే కల్వాచ్చ మే గోధూమాచ్చ మే ముసురాచ్చ మే ప్రియంగవచ్చ మే ऋणवच्च మే శ్యామాకాచ్చ మే నీవారాచ్చ మే. ఓ సదాశివ, నాకు బలవర్ధకమైన అన్నము కలుగుగాక. ప్రియమైన వచనం అంటే అందరికీ నేను ప్రియమైన మాటలు మాట్లాడుగాక. నాకు పాలు కలుగుగాక. నాకు పానము చేయుట కనుక అంటే తాగటానికి మంచి పాలు, పాలలో రసము కలుగుగాక. నాకు నెయ్యి కలుగుగాక, తేనె కలుగుగాక. బంధువులతో కలిసి భుజించుటకు నాకు అన్ని రకమైనటువంటి భోజన పదార్థాలు కలుగుగాక. బంధువులతో కలిసి తాగటానికి నాకు పాయసము కలుగుగాక. వ్యవసాయం నా వల్ల కలుగుగాక. వర్షం నాకు కలుగుగాక. సుక్షేత్రము నాకు కలుగుగాక. అలాగే ఆకలి లేకుండుగాక. ఎర్రని వడ్లు నాకు కలుగుగాక. అదేవిధంగా యవలు, మినుములు, నువ్వులు, పెసలు, శనగలు, గోధుమలు, చిరుశనగలు, కొర్రలు మొదలైనవన్నీ కూడాను నా గాదెంలో ఉండుగాక. అంతేకాకుండా చిరువడ్లు, గ్రామంలో కలుగు తృణధాన్యాలు, అదేవిధంగా అరణ్యములో కలుగు తృణధాన్యములు, ఇవన్నీ విశేషముగా నాకు కలుగాక. ఓ శివ, నిన్ను పూజించడం వలన బలవర్ధకమైన అన్నము, ప్రియమైన వచనము, పాలు, పాలలోని రసము, నెయ్యి, తేనె, బంధువులతో కలిసి భుజించుట, బంధువులతో కలిసి పానం చేయుటకు, వ్యవసాయము, వర్షము, అదేవిధంగా జయించు స్వభావము కలిగిన సుక్షేత్రము, వృక్ష గుల్వాదుల పొట్టుక, ధనము, రత్నము మొదలైనవన్నీ కూడాను నాకు కలవాలని ఆ ఈశ్వరుణ్ణి మనము కోరుతున్నాము.